సోషల్ మీడియాలో తెలంగాణ మంత్రి కేటీఆర్ పై నెటిజన్లు సెటైర్లు విసురుతున్నారు. ఇటీవల హైదరాబాద్ లో ఓ సమావేశంలో కేటీఆర్ మాట్లాడుతూ ఆంధ్రాపై నోరు పారేసుకున్నారు. ఆంధ్రాకు చెందిన తన స్నేహితుడు చెప్పాడంటూ అక్కడ రోడ్లు అధ్వానంగా ఉన్నాయని, కరెంటు లేదని, నీళ్లు లేవని విమర్శించారు. ఆంధ్రప్రదేశ్ అంటే నరకప్రాయమని కేటీఆర్ ఘాటు వ్యాఖ్యలు చేసిన సంగతి తెలిసిందే. కేటీఆర్ వ్యాఖ్యలపై ఏపీ మంత్రులు, అధికార పార్టీ ఎమ్మెల్యేలు సీరియస్ గా స్పందించారు. ఒకసారి ఆంధ్రప్రదేశ్ కు వస్తే వాస్తవ పరిస్థితి ఏమిటో తెలుస్తుందని హితవు చెప్పారు. ఆ తర్వాత కేటీఆర్ మరో ట్వీట్ చేశారు. తన మాటలు కొందరిని బాధించాయని, కానీ తన ఉద్దేశం అది కాదని వివరణ ఇచ్చారు. ఈ నేపథ్యంలో నిన్న తెల్లవారుజామున హైదరాబాద్ లో భారీ వర్షం కురియటం, వరద నీళ్లు వెళ్లలేక దారి లేక వాహనాలు, ఇళ్లు మునగడంపై మీడియాలో కథనాలొచ్చాయి. తెలంగాణలో ఈ పరిణామాలపై నెటిజన్లు తమదైన రీతిలో వ్యంగ్య కామెంట్స్ పెట్టడం విశేషం. కేటీఆర్ ఫ్రెండ్ వాహనం వరద నీటిలో కొట్టుకుపోతున్నదంటూ ఓ ద్విచక్ర వాహనాన్ని నెటిజన్లు పోస్ట్ చేయటం విశేషం. అలాగే ముందు సొంత రాష్ట్రాన్ని చక్కదిద్దుకొని తర్వాత పక్క రాష్ట్రాల గురించి మాట్లాడితే బాగుంటుందని, హైదరాబాద్ లో కనీస సౌకర్యాలు కల్పించాలని నెటిజన్లు కామెంట్స్ పెట్టడం, వాటిని షేర్ చేయటం కనిపిస్తోంది. మొత్తానికి అదును చూసి కేటీఆర్ పై ట్రోల్ చేయటం ఆసక్తికర పరిణామంగానే చెప్పొచ్చు.